有机新酒潮，配海鲜够环保。嗱，潮流兴有机，而家连红白寿咧都讲有机。Grand Central 咧近嚟就推出咗新 menu， 以可持续发展嘅鱼类咧配以有机同油包蛋啱味嘅红白酒。而家就等佢试下先。呢支有机葡萄酒喺成个种植葡萄同埋酿酒过程里面，都以不破坏自然环境为前提，采用天然嘅防虫药，同埋用极有限甚至零防腐剂。而餐牌里面所有嘅海鲜，都系根据世界自然基金会所出版嘅海鲜选择指引嘅建议拣嘅。呢款嚟自阿拉斯加嘅野生三文鱼，煎到半熟，再略略一调味。大厨建议可以配有机红酒。虽然咧好多时候都用白酒嚟衬海鲜，不过呢一款嘅红酒咧个味道就比较 fruity， 佢嘅果香啦，同埋咧个海鲜味都好夹噶。生物动力酒比有机酒要求更严格，唔止酿酒过程里面用嘅物料，就连酒庄四围环境都必须系天然嘅。葡萄嘅收割日期同时间系农夫依据观察日月星辰所推算出嚟。呢支生物动力白酒饮落去果味甜美，口感轻柔圆润，用嚟配极滑溜嘅野鳕鱼刺身片就最正。除咗以上提及嘅两支酒外，餐厅仲提供多款葡萄酒。用呢一个 iPad 版酒牌睇睇，遇到心仪靓酒，仲可以揿 share， 将资料发送到电邮信箱，记低爱酒。